우리의 우정은 영원입니다. 아 좋아요. 너무 귀여워. 여기 되게 굉장한 곳이다. 닭토리 닭토리. 아 귀여워. 내가 강의할 때 강의를 막 할 때 너무 귀여워. 귀여워. 너무 귀여워. 쟤는 되게 순하게 생겼다. 근데? 어머. 니가 꼬리 흔드는 거 봐. 이거 그거 아니야? 아이고. 자기를 좋아하는 거 아나 봐. 아이고. 느꼈어. 아이고. 아이고. 너무 귀여워. 너무 귀엽다. 아이고. 너무 귀여워드. 아이고, 이게. 종아야 할래. 아이고. 진짜 순하다. 진짜 순하다 쟤는 이제 좀 덜 사귀어야 되겠다 나도 나도 계속 울어요 너무 좋아지니까 근데 근데 원래 닭이 그렇게 자주 울어요? 별로 그렇지 않는데 새벽쯤에 이제 울고 가끔 울긴 하지 근데 지금 개들이 막 저러니까 원래 닭과 개 사이가 좀 있잖아 경쟁심이 닭 쫓던 개가 지붕 쳐다본다 아 진짜 시끄럽네요 근데 어 어 이제 시작한다 아 아